సార్ ఇంకొక విషయం, ఇప్పుడు 'అమీర్ ఖాన్', 'నాగ చైతన్య' గారు నటించిన 'లాల్ సింగ్ చెడ్డా' సినిమాని చిరంజీవి గారు ప్రమోట్ చేస్తున్నారు. అంటే చిరంజీవి గారికి ఆ సినిమాకి ప్రత్యక్షంగా గానీ, పరోక్షంగా నాకు తెలిసినంత వరకైతే ఎటువంటి సంబంధం లేదు. ఒక స్నేహపూర్వకంగానో, వేరే ఉద్దేశంతో ఏ ఉద్దేశంతో చేసి ఉంటారని మీ స్పందన తెలియజేయండి సార్. అసలు నిజంగా చిరంజీవి గారు ఆ విషయంలో చాలా తప్పుడడుగు చేశారని కరాఖండిగా చెప్తాను నేను. ఎందుకు చేసి అది తప్పు ఏమిటి అని మీరు అడగచ్చు. ఏంటి దాంట్లో తప్పు? ఒక సినిమాకి ప్రమోట్ చేయట్లో తప్పేంటి? ఎస్, ఒక సినిమా ప్రమోట్ చేయడం తప్పులేదు, తప్పులేదు. కానీ ఏ సినిమా ఏ వ్యక్తి సినిమా అనేది ఆలోచించాలి, ఏ సందర్భం చూడాలి. అతను అమీర్ ఖాన్ అనేవాడు ఒక భారతదేశంలో ఒక అగ్రస్థానంలో ఉన్న ఒక నటుడు కదా. ఈ అగ్రస్థానం అతనికి ఎక్కడి నుంచి లభించింది, ఎలా లభించింది? నా భారతీయులు, మన దేశ భారతీయులు అతన్ని ప్రేమించి, అభిమానించి, ఆదరించి, ఆశీర్వదిస్తే ఈ స్థాయికి వచ్చావు. సో ఈ భారతీయులు అభిమానిస్తేనే వచ్చావు. పాకిస్తానీలు, టర్కీ వాళ్ళు అభిమానిస్తే, ఆదరిస్తే కాలాను. ఇక్కడ భారతీయులు నిన్ను తలను పెట్టుకున్నారు. అలాంటి నువ్వు, ఈ భారతీయుల ఆశీర్వాదంతో పైకి వచ్చిన నువ్వు ఇవాళ నా ఏమంటావు, నా ఇక్కడ బతకడానికి భయంగా ఉందని నా భార్య బిడ్డలు అంటున్నారు. భారతదేశంలో బతకడానికి నా భార్య బిడ్డలు భయపడుతున్నారు. ఇక్కడ ముస్లింలకు రక్షణ లేదు అని వాపోతున్నారు అన్నావు. సిగ్గు శరం ఉండదా మాట్లాడటానికి? ఈ దేశంలో పుట్టావు, ఈ దేశంలో పెరిగావు, ఈ దేశ ప్రజల అభిమానాలు చూరగొన్నావు, అభిమానాలతోటి, ఆశీర్వాదంతో ఇంత స్థాయిలో ఉన్నావు. ఉండి ఈ దేశంలో మళ్ళీ మైనారిటీకి స్థానం, రక్షణ లేదో వాగుతావా? నువ్వు వాగిన వాగు వల్ల, వీడు వాగిన ఈ చెత్తవాగుడు వల్ల వాషింగ్టన్ పోస్టు, యుఎస్లో అక్కడ పేపర్లు, అలాంటి పేపర్లు అన్నింటిలో హెడ్లైన్స్, ఒక చర్చ, పాకిస్తాన్ అసెంబ్లీ పార్లమెంట్లో కూడా దీని మీద ఒక చర్చ. మ్యాటినీ ఐడల్ ఆఫ్ ఇండియా సేస్ మైనారిటీలకు అక్కడ రక్షణ లేదట. ఒక ఆగ్రహణుడు వాక్యం చెప్పాడు పేపర్లో. ఇటు భారతదేశానికి ఒక వివక్షపూరిత దేశం అది అని ప్రపంచ దేశాల మధ్య చర్చ, అవమానం, అపకీర్తి తీసుకొచ్చి మాట్లాడాడు. అలాంటి వాడు ఒక దేశ ద్రోహీయుడు. అలాంటి వాడు అంత ఆగాడ. పీకే సినిమాలో శివలింగం మీద కామెడీ చేశాడు, సెటైజ్. మళ్ళీ దానికి ఏంటి, హిందువులతోటి తీర్చి మూఢనమ్మకాల మీద తీసాము ఆ సినిమాని. ఓకే, ఒక కొంతసేపు నువ్వు అన్న లాజిక్కే తీసుకుంటా నేను, మిస్టర్ అమీర్ ఖాన్. మూఢనమ్మకాల మీద నా హిందూ మతమే ఎందుకు నీకు? మీ దర్గాల్లో ఒక ఏదైనా రోగం వచ్చి ఏదైనా వస్తే ఒక తాయి తెచ్చేసి ఉఫ్ అని ఊది అనేసి పో అంటారు కదా. మరి అది మూఢనమ్మకం కదా? దాని మీద పెట్టు, అది మూఢనమ్మకం కదా? అదే దానికైనా సైన్సు ఉందా? లేదు కదా. అది మీరు తాయితు కట్టేస్తారు, జ్వరం వచ్చి ఎవరైనా వస్తే తాయితు కట్టేసేసి ఏదో వేస్తారు, వేసి ఉఫ్ అని ఊదేసి వాళ్ళలో అనేస్తారు, అయిపోద్ది. అది మూఢనమ్మకం. పెట్టు, అవి కూడా పెట్టు. అవి ఎందుకు పెట్టవు మరి? హిందువులు ఎందుకు పెట్టావు? హిందువులతోటి హిందువులు కళ్ళు పొడిపిస్తున్నాడు. మళ్ళీ పైగా శివలింగం మీద పాలు పోయటం ఎందుకు? ఆ పాలు బదులు ఆ డబ్బులతో 10 మందికి అన్నం పెట్టచ్చు కదా. అవునురా ముండబాపి, నీ సినిమా ఎందుకు చూడాలరా? నీ సినిమా చూసే బదులు ఆ డబ్బుతో 10 మందికి అన్నం పెట్టచ్చు కదా. ఇలాంటి దౌర్భాగ్యుడు ఒక హిందూ విశ్వాసుల యొక్క గుండెను గాయపరిచిన వాడు. ఒక భారతదేశాన్ని అవమానించి, ఏ తిన్నయింటి వాసాలు లెక్క పెట్టే మాటలు, తల్లిపాలు దాగి రొమ్ము గుద్దే మాటలు, నిన్ను ఇంతవాడిని చేసిన ఈ దేశాన్ని ఇక్కడ మైనారిటీకి రక్షణ లేదని అపకీర్తి పాలు చేస్తావా? ఇది ఒక వివక్షపూరిత దేశం అని ప్రజల ముందు ప్రపంచం ముందు నిలబెట్టాలని ప్రయత్నిస్తావా? నీలాంటోడిని ఏమనాలి? నీలాంటోడికి ఎంతటి శిక్ష విధించాలి? నుపూర్ శర్మ ఒక మాట అన్నందుకు ఏమంది నుపూర్ శర్మ? నిజంగా చర్చలోకి వెళితే నుపూర్ శర్మ నీ ఖురాన్లో ఉన్న విషయాలని బయటికి తీసి చెప్పింది. ఆమె కొంత సొంతంగా నేను చెప్పలే. మీరు సొంతంగా శివలింగాన్ని పురుషలింగంతో పోల్చి మాట్లాడితే దానికి జవాబుగా మీరు ఇలా మీరు ఊహాజనితంగా పోల్చి మాట్లాడుతున్నారా? మీ ఖురాన్లో ఉన్న మాటలు ఏంటి? ఈ నేను ఎత్తి చూపితే మీరు తలక్కడ పెట్టుకుంటారు. మీ ఖురాన్లోనే ఉన్నాయి కదా ఈ మాటలు. 6 ఏళ్ళ ఆయేషాన్ని పెళ్లి చేసుకున్న 9 ఏళ్ళకే అమ్మాయితో సెక్స్ చేశారని మీ ఖురాన్లోనే ఉంది కదా. మీ ప్రవక్తే చెప్పాడు కదా, భూమి చతురస్రాకారంగా ఉంది, గుండ్రంగా కాదు అని చెప్పాడు. మీకు ప్రవక్త చెప్పాడు కదా, మీ ప్రవక్తే చెప్పాడు కదా రెక్కల గుర్రంలో ఎగిరానని. మరి ఇవన్నీ నేను బయట తీసుకొచ్చి మాట్లాడితే మీరు ఏమవుతారు? ఇవన్నీ మీ దాంట్లో ఉన్నాయి.
నువ్వు నా పురాణంలో లేని చెప్తున్నావు, రాముడి శివలింగాన్ని పురుషాంగంతో పోల్చి. ఇది మాట్లాడితే నీకు ఉన్నది చెప్పితేనే తల తీసేయాలి, ఊరేసేయాలి, అచ్చేసేయాలి. ప్రవక్తని నీకు ప్రవక్త ఎంత గొప్పదోరో, మీకు ప్రవక్త ఎంత గొప్పదో, మాకు ఈ దేశ మాత అంత గొప్పది, ఈ దేశం అంత గొప్పది, ఈ మట్టి అంత గొప్పది. ఇక్కడ ఈ దేశాన్ని ప్రేమిస్తాం, తర్వాతే మతాలు. ఈ దేశాన్ని పుణ్యభూమి, ఇది వేదాలు పుట్టిన పుణ్యభూమి, ఈ పుణ్యభూమిని ప్రేమిస్తాం, పుణ్యభూమి తర్వాతే. నీకు పుట్టిన పుణ్యభూమి కన్నా, మాతృభూమి కన్నా మీకు వేరే మీ గ్రంథాలు ముఖ్యమే. మాకు ఉన్నాయి గ్రంథాలు, కానీ ఇక్కడ ప్రతి వాడు భూమిని ప్రేమిస్తాడు, ఈ పుణ్యభూమిని, వేదాలు పుట్టిన ఈ భూమిని ప్రేమిస్తాడు, ఈ భారతావనికి ప్రణమిల్లుతాడు. అది మా దేశంలో. అలాంటి మా దేశాన్ని అవమానించి నేనేం చేయాలి? ఇవన్నీ తెలుసుకోకుండా, వాడు చేసిన తప్పిదం ఏంటో తెలుసుకోకుండా ఆయన వచ్చేసి వీడిని ప్రమోట్ చేసేసి వీడు గొప్పోడు, అంతోడు, ఇంతోడు, వాడిని ఫాలో అవ్వాలి, వాడి దగ్గర నేర్చుకోవాలి చెప్పడం చాలా బాధాకరం. ఎందుకంటే ఆయన హిందువు కదా. హిందువుల గుండె గాయపడితే మీకేమీ బాధ లేదా చిరంజీవి గారు? భారతదేశాన్ని కించపరిస్తే, భారతదేశానికి అపకీర్తి తెస్తే, ఇది ఒక వివక్షపూరిత దేశం అని ప్రాపగాండా చేయడానికి ప్రయత్నిస్తే మీరు భారతీయుడిగా మీరు బాధపడలేదా? మీకు ఆ బాధ లేదా? ఎలా చేస్తారు మీరు? వాడి దగ్గర నేర్చుకోమంటారు. ఏం నేర్చుకోవాలి వాడి దగ్గర ఏం నేర్చుకోవాలని? నా తల్లిని ఏం తీటాలో నేర్చుకోవాలా? నా భారత మాతను ఎలా అవమానించాలో నేర్చుకోవాలా? పైగా ఆయన దగ్గర నేర్చుకోవాలంటాడు. ఏం నేర్చుకోవాలి చిరంజీవి గారు? నా దేశాన్ని తిట్టడం నేర్చుకోవాలా? నా తల్లిని నా భారత మాతని అవమానించడం నేర్చుకోవాలా? నా భారతదేశం ఒక వివక్ష దేశం అని ప్రపంచ దేశాలు చర్చించుకునేలాగా నా దేశాన్ని కించపరిచే మాటలు ఏం మాట్లాడాలో నేర్చుకోవాలి. వాడి దగ్గర ఏం నేర్చుకోవాలి? నటన, వాడి గొప్ప నటుడు, మంచి నటుడు అంతే. వాడి నటన మీకన్నా మాస్ మంత్రి కూడా మాసును ఎలా కట్టిపడేయాలో మీకన్నా గొప్ప నటుడా మాసును కట్టిపడేయటంలో? మీ ఒక్క ఎక్స్ప్రెషన్, ఒక్క బాడీ లాంగ్వేజ్, ఒక్క టర్నింగ్ చాలే. మీకన్నా గొప్ప మాస్ని అలా కట్టి పడేసి ఊగించి గంతులేయించగలిగిన గొప్ప నటుడు ఏం కాదే. మంచి నటుడు. వాడి దగ్గర నటన నేర్చుకోవాల్సిన అవసరం ఎవరికి లేదు. ఇంకేం నేర్చుకోవాలో అర్థం కాదు. అందుకనే నాకు ఈ విషయంలో ముందు వెనక ఆలోచించకుండా ఆయన తప్పు చేశారు ఈ వెళ్ళి ప్రమోట్ చేయడంలో. అది వాడు వచ్చింది ఎందుకు అని గుర్తించరు ఆయన బాధ ఏంటంటే ఆయన ఎందుకు వచ్చాడు, వాడు ఎందుకు చిరంజీవి గారిని ఎన్ని సంవత్సరాలు ఇన్ని సినిమాలు తీసినప్పుడు ఎప్పుడు మరి చిరంజీవి గారు ఇవాళ కొత్తగా మెగాస్టార్ కాదు కదా, 2 దశాబ్దాలుగా మెగాస్టార్ ఆయన, 3 దశాబ్దాలుగా మెగాస్టార్. మరి ఇన్ని సంవత్సరాలు ఎన్ని సినిమాలు తీసేవాడు? అన్ని సినిమాలు తీసినవాడు ఎందుకు రాలా? ఇప్పుడు ఎందుకు వచ్చాడు? ఇప్పుడు తన అవసరం, ఇప్పుడు తనకి ప్రజల్లో వ్యతిరేకత ఉంది. భారతదేశంలో, యావత్ భారతదేశంలోనూ నార్త్లో మరీ విపరీతంగా ఉంది. వీడి సినిమా చూడకూడదు, వీడి చేసిన చర్యలకు క్షమాపణ చెప్పాలి, అంతవరకు వీడి సినిమా చూడకూడదు అని ఒక ఇది జరుగుతుంది. సో సౌత్లో అంత లేదు, నార్త్లో ఉన్నంత వేడి ఇది లేదు. అందుకని ఇక్కడ కొంత ఉంది, ఆ కొంతని ఇలాగూ మనాన్ని చూపించేసి, చిరంజీవిని చూపించేసి, చేతు ద్వారా నాగార్జున చూపించేసి వీళ్ళ ఫేసులు పెట్టి దాన్ని అలా ప్రమోట్ చేసుకుని వెళ్ళిపోదామని వాడి స్వలాభం కోసం మీ దగ్గరికి వచ్చాడు. అందుకని అంతకుముందు మీరు పిలిచిన ఫంక్షన్కి అక్కడికి వచ్చాడు. వాడు ముందు జాగ్రత్తగా మీరు పిలవగానే వస్తాడు. ఇవాడ వచ్చాడు, అది గుర్తించకుండా ఆయన మనకు వచ్చాడు కదా, పిలిచాడు కదా. ఇక్కడే మనం తప్పు చేస్తున్నాం. ఎందుకంటే మిగతా వాళ్ళు ఎవరో ప్రమోట్ చేశారంటే ఐ డోంట్ కేర్. చిరంజీవి గారు అనేటప్పటికీ ఆయనకు ఒక వాల్యూ ఉంది. చిరంజీవి గారి మాటకు ఒక రెస్పాన్స్ వస్తుంది ప్రజల్లో. ఆ స్టార్డమ్ ఉందో, ఆ స్థాయి ఉంది. ఒక మాట ఆయన గట్టిగా అంటే దానికి వాల్యూ వస్తుంది. కనుక అలాంటి ఆయన ఆచితూచి చెయ్యాలి. ఇవాళ అది ఆయనకు కూడా అంటుకుంటుంది కదా, అడుగుతారు కదా. అంటే ఏమండి, హిందువుల గుండె గాయపడితే మీకు పట్టదా చిరంజీవి గారు? భారతదేశాన్ని అవమానిస్తే, భారతదేశాన్ని కించపరిస్తే, భారతదేశాన్ని ఒక వివక్ష దేశంగా చిత్రీకరించాలని ప్రయత్నిస్తే మీకు బాధ అనిపించట్లేదా అని అడుగుతారు కదా. రేపు ఆయనకి చుట్టుకుంటుంది కదా. అందుకనే ఆయన చాలా తప్పు చేశారా.